సింగర్ లాంచ్ పవర్డ్ బై రాధా టీఎంటీ. మరి ఈ కార్యక్రమాన్ని ఇక్కడ మనం చక్కగా బ్యూటిఫుల్గా ఒక సంగీత ప్రపంచంలో జరుపుకుంటున్నట్టుందనమాట. ఎంతో అందమైన ఈ ఈవినింగ్ ఇంత అందంగా మారడానికి ఎన్నో అద్భుతమైన మెలోడీస్ కూడా కారణం అండి. ఆ మెలోడీస్ అన్నీ కూడా అంటే ఇప్పుడు మనం చాలా వరకు పాటలు విన్నాం. ఈ అన్ని పాటలు ఎక్కడి నుంచి వచ్చాయంటే ఒక అందమైన గాత్రం నుంచి. నిజంగా సిద్ జీ ఆప్తో సిద్ కర్ దియా హా తుసి గ్రేట్ హే. సీరియస్లీ సంగీత ప్రపంచంలో సరిగమల ఈ ప్రపంచంలో ఎన్నో అందమైన మాటలకి అద్భుతమైన ట్యూన్స్కి ఆయన గాత్రంతో ప్రాణం పోశారు. ఆయనే సిద్ శ్రీరామ్ గారు. సో ఈ చిత్రంలో పాట కూడా ఇంకాసేపట్లో ఆయన గాత్రం నుంచి బయటకు వచ్చే ఆ పాట కూడా ఇంకాసేపట్లో మనం వింటాం అనమాట. మధుర ఆడియో ద్వారా ఆ పాట మనందరికీ మన ముందుకు వస్తుంది. అండ్ నేను ఇలా మాట్లాడుతూ ఉంటే బాగానే ఉంటుంది, బట్ ఆయన గురించి మాట్లాడడానికి పోరడని మాటలు ఉన్నాయండి. వాటన్నిటిని బంధించి ఒక ఏవిగా సృష్టించి ఆ ఏవి ఇక్కడ ఉంది కాబట్టి ఆలస్యం చేయకుండా నా మాటలకి చిన్న కామా పెట్టి ఏవి చూసేద్దాము. సో సిద్ శ్రీరామ్ ఏవి ప్లీజ్, లైట్స్ ఆఫ్. ఇలా పాటలకు ఊపిరులూది ప్రజల గుండెలను గెలిచిన నవయువ గాయకుడు, సింగింగ్ సెన్సేషన్ సిద్ శ్రీరామ్. తమిళనాడులో పుట్టి అమెరికాలో పెరిగిన సిద్ అమ్మ ఒడిలోనే కర్ణాటక సంగీతాన్ని నేర్చుకున్నాడు. ఆపై సంగీతంలో ఉన్నత చదువులు చదివి సరిగమలతో సరికొత్త సారం పంచుతున్నాడు. మనసుని తరిమే చెలిముఖ వరమే మురిసిన పెదవుల సడి తెలిపే స్వరమే ప్రణయపు కిరణం ఎదకిది అరుణం కనులకి కనులని ఎరగేసిన తొలి తరుణం. మత్తు నిండిన స్వరంతో గమ్మత్తైన గమకాలతో స్పష్టమైన ఉచ్చారణతో సిద్ పాట పాడితే మిలియన్ల కొద్దీ హిట్లు పడాల్సిందే. అడిగా అడిగా ఎదలోలయనడిగా కదిలే క్షణమా చెలియేదని. ఇలా ప్రతి పాటతో సంగీత దర్శకుల మనసు దోచాడు. సంగీత ప్రియులకు ఫేవరెట్ అయ్యాడు సిద్. సిద్ పాట పాడడం కన్నా ఇంకేం కావాలి అనుకునేలా మాయ చేశాడు. ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాలావే ఇకపై తిరనాళ్ళే. తెలుగు తమిళ భాషల్లో బ్లాక్ బస్టర్ సాంగ్స్ పాడటమే కాదు, కర్ణాటక సంగీతంలో కచేరీలు చేస్తాడు. తానే స్వంతంగా ఇంగ్లీష్ సాంగ్స్ కంపోజ్ చేస్తాడు. Gradually days run me down, no matter how hard I try, force me to reach into these inner thoughts. సౌత్ ఇండియాస్ మోస్ట్ వాంటెడ్ సింగర్ సిద్ శ్రీరామ్. ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వలవే ఇకపై తిరనాలే. లాస్ట్ ఇయర్ తెలుగులో మెమరబుల్ సాంగ్స్ తో అలరించాడు. మాటే వినదుగ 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 వేగం దిగదుగ దిగదుగ వేగం మాటే వినదుగ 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 వేగం వేగం వేగం. ఇప్పుడు 2019లో అల్లు శిరీష్ నటించిన ఏబిసిడి సినిమా కోసం మరో సూపర్ హిట్ సాంగ్ తో రాబోతున్నాడు. లెట్స్ వెల్కమ్ సెన్సేషనల్ సింగర్ సిద్ శ్రీరామ్. వావ్, దట్ వాస్ బ్యూటిఫుల్ ఏవి అబౌట్ సిద్ శ్రీరామ్. సో ఇంకేం కావాలి, ఆయన స్టేజ్ మీదకి రావడమే కావాలి, ఆయన వచ్చేస్తున్నారు. సో అలాగే సో మీ చప్పట్లతో అతిథికి కూడా స్వాగతం పలకవలసిందిగా కోరుకుంటున్నాను. మరొక సింగర్. సో ఈ చిత్రం ద్వారా మనందరి ముందుకి తన గాత్రం కూడా వస్తుంది. సో ఇంకేం కావాలి, నేను మైక్ ఆయన చేతికి ఇచ్చేయాలి అంతే కదా, ఐ నో. సో ఇప్పుడు మధుర శ్రీధర్ గారు ఒక్కసారి సిద్కి వెల్కమ్ చేయవలసిందిగా కోరుకుంటున్నాను. ఓకేతో ప్లీజ్.
Check. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే కళ నిజం ఒకే క్షణం మయోమయంగా ఉందే చెరో సగం పంచే విధం ఇదేమిటో బాగుండే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే నీతో చేరుతూ ఏదో కొత్తగా మరో నేనులా మారానే కదరమ్మని ఎలవేలితో కలానే ఇలా పావే ఎందుకేమో ముందు లేదే ఈ హాయి సందడేమో అల్లుతూనే నీ వైపు ప్రతి క్షణం సంతోషమే నేనెప్పుడు చూడండే ప్రపంచమే చూసానులే నీలా ఏది లేదంటే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే మెరిసే లోపలే మనసే మురిసే నీలా కలిసే నిమిషాలు రోజులై నిలిచేను చేతిలో నేనుంటా నీడలా ఇలా నీతోనే అన్ని వేళలా మెల్ల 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 మెల్లగా నచ్చాడే అల్లరేడు తెచ్చాడే మెల్ల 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 మెల్లగా నచ్చాడే అసలేవో ఇచ్చాడే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే Thank you. వావ్ సూపర్. సౌండ్ కొంచెం తక్కువగా ఉంది, కొంచెం బిజీగా ఉన్నట్టున్నారు కదా. వెల్, సో ఇంకా సేపట్లో ఈ పాట మనం లాంచ్ చేయబోతున్నాం అనమాట. ఏబిసిడిలో సిద్ శ్రీరామ్ గారిని పాడ అద్భుతమైన పాట. సో మెల్లమెల్లగా కాదండి, చాలా ఫాస్ట్గా వెళ్ళిపోతాయి మీరు పాడితే. సో సక్సెస్ లిస్ట్లోకి. సో ఇది కూడా ఆ లిస్ట్లో జాయిన్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ ప్లీజ్. Yeah, it's an honor to be here today. Thank you all. Thank you, brother. To the music director. I think he should come up here real quick. I'm sure you'll come up, but come up now. But yeah, it's an honor to be a part of this song. To be singing this with you is also great. And thank you for all the love. I can't wait for the world to hear this song. I think it's going to be a big hit. So yeah. థ్యాంక్ యూ శ్రీరామ్.
Thank you, man. It's all thanks to this guy. He made the song. It's beautiful, full of life. So thank you, brother. థ్యాంక్ యూ శ్రీరామ్, థ్యాంక్ యూ సో మచ్. ఇలాంటి బ్యూటిఫుల్ సాంగ్స్, వండర్ఫుల్ సాంగ్స్ ఇంకెన్నో ఇవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. అదితి, సో థ్యాంక్ యూ అదితి. సో ఈ పాట ద్వారా ఇండస్ట్రీలోకి వచ్చేసారు. సో ప్లీజ్. ముందుగా అందరికీ నమస్కారం. ఐఎమ్ వెరీ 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 హ్యాపీ టు బీ సింగింగ్ దిస్ సాంగ్ విత్ Mr. Sid Sriram. I'm the biggest fan of his, and I'm so happy to be a part of ABCD as well. I thank Madhura Sridhar Garu, I thank Judah Sandy, and the whole team of ABCD. Thank you so much. Thank you, Alla Suresh Garu. It's a pleasure, and I hope you guys enjoyed the song as much as I did singing it. Thank you. వెల్, సో థ్యాంక్ యూ అదితి, థ్యాంక్ యూ సో మచ్. ఆల్ ద వెరీ బెస్ట్. సో ఇది బిగినింగ్, బోలెడ్ అన్ని సక్సెస్లు మీరు చూడాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ శ్రీరామ్, థ్యాంక్ యూ సో మచ్. అండ్ సో మ్యూజిక్ డైరెక్టర్ ఇంత మంచి ట్యూన్ మా అందరికీ ఇచ్చారు. సో శాండీ గారిని మాట్లాడాల్సిందిగా కోరుకున్నాను. శాండీ జస్ట్ స్పీక్. Good evening, everybody. Andruki namaskaram. ABCD, American Born Confused Daisy, is a dream come true for me. నాకు చిన్న వయసు నుంచి తెలుగు సినిమా అంటే చాలా ప్రాణం, అండ్ ఇట్స్ హ్యాపెన్ టుడే అండ్ ఆల్ బికాస్ ఆఫ్ మై ఫ్రెండ్ అండ్ హీరో Allu Suresh Garu. I want to thank my producers, my director, and the entire team who's worked so far to make this all happen. A big shout out to Sid and Aditi for making this happen. And I want to mention Mr. Krishnakant, KK, our lyricist who's written lyrics for the song. Every musician and every technician who's worked on this. Thank you. God bless. థ్యాంక్ యూ సో మచ్ అండి. సో ఆల్ ద వెరీ బెస్ట్. సో ఫస్ట్ పార్ట్ అయితే ఇలా మా ముందుకు వస్తుంది, అండ్ దీంతోనే మీరు సక్సెస్ స్టార్ట్ చేయాలని, స్టార్ట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకున్నాను. థ్యాంక్ యూ సో మచ్. అండ్ మీరు అలాగే స్టేజ్ మీదే ఉండాల్సిందిగా కోరుకుంటున్నాను, ఎందుకంటే టీం అందరూ కూడా ఇంకా అసలు స్టేజ్ మీదకి వస్తున్నారు. అండ్ ఇప్పుడు మధురమైన పాటలు ఎన్నో కూడా మధుర ఆడియో నుంచి విడుదలయ్యాయండి. మరి ఇంతటి అందమైన చిత్రాన్ని, మరి ఇందులోని మధురమైన పాటల్ని కూడా మనకు అందిస్తున్నారు మధుర ఎంటర్టైన్మెంట్స్, మధుర ఆడియోస్. సో ముందుగా ఈ ఫిలిం ప్రొడ్యూసర్ మధుర శ్రీధర్ గారిని వేదిక మీద రావాల్సిందిగా స్వాగతం పలుకుతున్నాను. సో మధుర శ్రీధర్ గారు ఇప్పుడు ఈ పాటకి సంబంధించిన లిరికల్ వీడియోని చూడమంటే మనం చూసేద్దాము, అండ్ చూసేసిన తర్వాత మాట్లాడదాం. మ్యూజిక్ డైరెక్టర్ కూడా ఇక్కడే ఉన్నారు. Mella Mellaga from ABCD, we're launching the lyrical video. Hope you guys have a blast. Thank you. థ్యాంక్ యూ. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే, కళ నిజం ఒకే క్షణం మయోమయంగా ఉండే, చెరో సగం పంచే విధం ఇదేమిటో బాగుండే. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే. ఎస్, సో మత్తుమల్లు చల్లడానికి, అలా మెల్లమెల్లగా మన మధ్యలో నిండడానికి మన ముందుకు వచ్చేస్తుంది అనమాట ఈ పాట. అండ్ ఇప్పుడు మరి ఇవాళ ఇక్కడికి విచ్చేసాం కదండి. బిక్సీ ప్రెజెన్స్, బిక్సీ అండ్ కేఎల్ఎం ఫ్యాషన్ మాల్ ప్రెజెన్స్ ఏబిసిడి ఫస్ట్ సింగిల్ లాంచ్ పవర్డ్ బై రాధా టీఎంటీ. అయితే మరి ఈ కార్యక్రమంలో ఆ పాట లాంచ్లోకి వెళ్ళిపోదామా? రావాలంటే ఏబిసిడి టీం అందరూ ఇక్కడికి రావాలి. అండ్ ముందుగా మన మధుర ఎంటర్టైన్మెంట్స్ అధినేత మధుర శ్రీధర్ గారిని వేదిక రాసిందిగా స్వాగతం పలుకుతున్నాను. అలాగే ఈ కార్యక్రమానికి విచ్చేసిన మరొక ప్రొడ్యూసర్ బెక్కం వేణుగోపాల్ గారిని వేదిక రాసిందిగా స్వాగతిస్తున్నాను. మరి ఈ చిత్రాన్ని అందంగా అందించారని ఆశిస్తున్నాను నేను, ఎందుకంటే అందమైన పాట వినిపించింది కాబట్టి. సో ఫిలిం డైరెక్టర్ సంజీవ్ రెడ్డి గారిని వేదిక రాసిందిగా స్వాగతం పలుకుతున్నాను. అండ్ అద్భుతమైన స్వరాల్ని మనకి అందించేశారు. సో మ్యూజిక్ డైరెక్టర్ శాండీ గారిని వేదిక రాసిందిగా స్వాగతం పలుకుతున్నాను.
డెఫినెట్గా. సో అన్నీ అందంగానే ఉన్నాయి, యాక్టర్స్ కూడా అందంగా ఉన్నారు. వాళ్ళు మరింత అందంగా మనకి స్క్రీన్ మీద కనిపించాలంటే డిఓపి వర్క్ ఎంతో ఉంటుంది కదా. కెమెరా అనే మూడో కన్నుతో మ్యాజిక్ చేశారు. సో డిఓపి రామ్ గారిని వేదిక మీద రాసిందిగా స్వాగతం పలుకుతున్నాను. అండ్ అలాగే కో ప్రొడ్యూసర్ ధీరజ్ గారిని వేదిక రాసిందిగా స్వాగతం పలుకుతున్నాను. సో ఇందాక శాండీ గారు చెప్పినట్టు అందమైన మాటలు అందించారు ఈ పాటకి. సో లిరిసిస్ట్ కేకే గారిని వేదిక రాసిందిగా స్వాగతం పలుకుతున్నాను. అలాగే ఈ అబ్బాయి ఇంత పెద్దోడు అయిపోయాడా? ఇప్పటివరకైతే ఇంకా నేను ఆ చిన్నప్పుడు భరతే గుర్తొచ్చాడు. భరత్ వచ్చాడంటే వెతుక్కుంటున్నాను. భరత్ ఇంత హ్యాండ్సమ్గా అయిపోతాడు అనుకోలేదు. మాస్టర్ భరత్ కాస్త భరత్ అయిపోయాడు. సో యాక్టర్ భరత్ని వేదిక రాసిందిగా స్వాగతిస్తున్నాను. భరత్ ప్లీజ్. అండ్ ఈ చిత్రం ద్వారా సింగర్గా ఇంట్రడ్యూస్ అవుతున్న సింగర్ అదితిని వేదిక రాసిందిగా స్వాగతిస్తున్నాను. అలాగే కళామందిర్ కళ్యాణ్ గారిని వేదిక రాసిందిగా స్వాగతం పలుకుతున్నాను. సో దారి చూడు నేను పాడదలుచుకోలేదు. కృష్ణార్జున యుద్ధంలో అద్భుతమైన పర్ఫార్మెన్స్తో మన అందరి మనసుల్ని ఆకట్టుకున్న యాక్ట్రెస్, బ్యూటిఫుల్